މީހަކަށް ދޭންޖެހޭ ރައްކާތެރިކަމާ އިނާޔަތާ ބެހޭ ގާނޫނަށް ވިލުފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހަޅުއްވާފައި އިސްލާހަކީ އަޅުގަނޑުވެސް ގަބޫލުކުރާ ގޮތުގަ ހަރުދަނާ އުސޫލަކުން އަޅުގަނޑުމެން މިކަންކަން ފޯރުކޮށްދިނުމަށްޓަކާ އެކުލަވާލެވޭ މައިގަނޑު އަސާސެއް އޭގެ ތެރޭ އޮންނަން ޖެހޭނެ ކަމަށް ގަބޫލުކުރައްވާ ހުށަހެޅި ބިލެއްކަމަށް އަޅުގަނޑަށް ދެކި އަޅުގަނޑުވެސް މި ބިލަށް ތާއީދުކުރާ ވާހަކަ ދަންނަވަން. އާދެ، ޝައްކެއްވެސް ނެތް. އަޅުގަނޑުމެން މި ބިލް މަޖިލީހަށް ހުށައެޅިގެން ބަހުސް ކުރެވިން ދުވަސްވަރުގަ އެންމެ ގިނައިން މިތަނުން އިވިގެން ދިޔަ އެއް އަޑަކީ، ގާނޫނުގެ ކުރިމަތީގަ ވަކި މީހަކު ވަކި ގޮތެއް ވެގެނެއް ނުވާނެ. ހާއްސަކޮށް 9 ވަނަ މާއްދާއާ ބެހޭ ގޮތުން ވަރަށް ތަފާތު ވާހަކަތަކެއް މިތަނުގަ ދެކެވުނު. އެއަށް އަޅުގަނޑުމެން އިހުތިރާމް ކުރިން، އެއާ މެދު އަޅުގަނޑުމެން ވިސްނާ ވާހަކަ ދައްކާގެން އަޅުގަނޑުމެންނަށް އެއަށް ހައްލެއް ހޯދުނު. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާނީ މިއަދު އެ ގާނޫނު އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ އިސްލާހެއް ހުށައެޅިގެން ދިޔުމީ އެއީ ވަކި ބޭފުޅަކަށް ކުރާ ކަމެއް ގޮތުގަ ދެކުމަކީ އެއީ އަމިއްލައަށް ކޮންމެސް ކަމަކާ ހަވާލުވުމާ އެއްވަރު ކަމެކޭ. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާނީ މި ގާނޫނަކީ ވަރަށް މުހިއްމު ގާނޫނެކޭ. އަޅުގަނޑުމެން އެއްވެސް މީހަކަށް ގާނޫނަށްވުރެ މަތީގަ ހުރެވިގެނެއް ނުވާނެ. އިނާޔަތްތައް ލިބުން މަހުރޫމްވާ ހާލަތްތަކެއް އެބައާދޭ. އަދި ހަމަ އެއާއެކު އެންމެހާ އިނާޔަތްތައް ރައްކާތެރިކަމުން ލިބިދިނުމުގަ ވަކިކަހަލަ އުސޫލެއްގެ މަތިން ކަންކަން ކުރާނެ ގޮތްތަކެއް މީގަ ބަޔާންވެގެން ވޭ. ހަމަ އެއާއެކު، މަގާމުގަ ހުންނަވާގެން ކުރައްވާ ކުށާ މަގާމުން ވަކިވުމަށްފަހު ކުރައްވާ ކުށުގެ މައްޗަށް ވެސް މި ބިލުގަ ރިއާޔަތްކޮށްފަ ވޭ. އަޅުގަނޑު ދަންނަވާނީ މީ ވަރަށް މުހިއްމު ކަމެކޭ. އެހެން މިދެންނެވި ކަމަކީ ގާނޫނު އަސާސީގެ 188 ވަނަ މާއްދާގަ ބަޔާންވެގެން ވީމަނީ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ މަގާމުގަ ހުރި މީހަކު ކުށްވެރި ނުވެ ގާނޫނީ ހަމަތަކުގެ މަތިން އެ މަގާމަށް ވަކިވެއްޖެ ނަމަ، ދައުލަތުގެ އެންމެ މަތީ ވެރިކަން ކޮށްފައިވާ މީހަކަށް ދޭންޖެހޭ އިއްޒަތާ ގަދަރާ އެކަށީގެންވާ ފަދަ ރައްކާތެރިކަމާ މާލީ އިނާޔަތްތަކާ އެހެނިހެން އިނާޔަތްތައް އެމީހަކަށް ހައްގުވެގެންވާ ކަމަށް. އެ ހައްގު ބަޔާންކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ގާނޫނެއް ހަދަން މިޖެހެނީ. އެ ގާނޫނު ހަދާއިރުގަ އަޅުގަނޑުމެން ރައްޔިތުންގެ ތެރޭގަ މި ރައްޔިތުން ވިސްނުން ހުރި ގޮތްތަކަށް ވެސް އަޅުގަނޑުމެން ރިއާޔަތް ކުރަން ޖެހޭ. މި ގާނޫނު އަޅުގަނޑުމެން، މި ގާނޫނުގެ މަސައްކަތްކޮށް، މި ގާނޫނު ފާސްކުރިއިރުގަ އަޅުގަނޑުމެންނާ ދިމާލަށް ރައްޔިތުން އެންމެ ގިނައިން ކިޔަމުން ދިޔަ އެއް ކަމަށް، އެއްވާހަކަޔަކީ، ހާދަ ބައިވަރު އިނާޔަތްތަކެއް ދޭންޖެހޭނެ، 5 އަހަރުން 5 އަހަރުން ވެރިކަން ބަދަލުވަމުން ދާއިރު ކޮންމެ ވެރިޔަކަށް ހާދަ ބައިވަރު އިނާޔަތްތަކެއް ދޭންޖެހޭނެ، މި ދެއްކި ވާހަކަ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ، ކުށްވެރި ނުވެ އެ މަގާމުން ވަކިވެއްޖެ ކަމަށް ވާނަމަ، އޭގެ މާނަޔަކީ މި މައިގަނޑު ރޫހަކީ ކުށްވެރި ވެއްޖެ ބޭފުޅަކަށް އެކަން ދޭން ނުޖެހޭނެކަން. އެއީ ފަހުންތޯ ކުރިންތޯ އަޅުގަނޑުމެން، އެއީ އަޅުގަނޑުމެން މި މަޖިލީހުގަ ހަދާ ގާނޫނަކުން އެކަން ކުރެވިދާނެ ކަމެއް ކަމަށް މި ގާނޫނު އަސާސީގެ މާއްދާއިން ވަރަށް ސާފުކޮށް ބަޔާންވެގެންވޭ. އެހެންވީމަ، ވަކި ބޭފުޅަކަށް ހަދާ ގާނޫނެއް ކަމުގަ އެއްގޮތަކަށް ވެސް މިކަން ދެކިގެން ނުވާނެ. އަޅުގަނޑުމެން ރައްޔިތުންގެ މަޖިލީސްގެ މެމްބަރުން ވެސް އަޅުގަނޑުމެންނަށް އިމްތިޔާޒާ ބެހޭ ބިލެއްވިޔަސް އަދި އެހެން ކަމަކުން އަޅުގަނޑުމެންނަށް އެ ހައްގުތައް ހޯދަދިނުމާ ބެހޭ ބިލެއްވިޔަސް އެކަން އޮންނަން ޖެހޭނީ އެ އުސޫލުގެ މަތިން. ސަލާމަތާ ރައްކާތެރިކަން ދިނުމުގަ އަޅުގަނޑުމެން ބޭނުންހާ ގޮތަކަށް އުޅެގެނެއް އަޅުގަނޑުމެންނަކަށް ރައްކާތެރިކަމެއް ނުދެވޭނެ. އަދި ހަމަ އެއާއެކު ރައީސުލްޖުމްހޫރިއްޔާކަން ކޮށްފައިވާ ބޭފުޅަކަށް އަޅުގަނޑުމެންނަށް މިކަން ދޭން ޖެހޭ ސަބަބަކީ، އެބޭފުޅެއްގެ ސިކުނޑީގަޔާ ވިސްނުންފުޅުގަ ވަރަށް ބައިވަރު ކަންތައްތަކެއް ގައުމާ ބެހޭ ގޮތުން ހުންނާނެ. އެކަންކަން އެންމެ ޒިންމާދާރު ގޮތުގަ ރައްކާ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ދޭންޖެހޭ އިނާޔަތާ ހިމާޔަތާ ރައްކާތެރިކަމެއް ހަގީގަތުގަ މީ. އެ ބޭނުން އެންމެ ހެޔޮގޮތުގަ ނުހިފަނީ ކަމަށް ވަންޏާމު، އެކަން އަޅުގަނޑުމެން ކުރާކަށް ނުޖެހޭނެ. އެއީ ގައުމީ ފެންވަރުގަ އަޅުގަނޑުމެން އެކަން ކުރަން ޖެހޭނެ ގޮތް. އެނޫން ގޮތަކަށް އެކަން ކުރައްވާ އެއްވެސް ބޭފުޅަކަށް އަޅުގަނޑުމެން އެ އިނާޔަތާ ހިމާޔަތާ ރައްކާތެރިކަން ފޯރުކޮށްދިނުމަކުން އަޅުގަނޑުމެން ގައުމަކަށް އެކަމުން ލިބޭނެ އެއްވެސް މަންފާއެއް ނޯންނާނެ. އެބޭފުޅަކަށް އެކަން އެ ހަވާލު ކުރެވިފަ ވަނީ ވަރަށް ބައިވަރު، ވަރަށް ގިނަ މަސްއޫލިއްޔަތުތަކެއް އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭގެ ރައްކާތެރިކަމާ ބެހޭގޮތުން، ދިވެހިރާއްޖެ ބައިނަލްއަގްވާމީ ގޮތުން އޮންނަ ގުޅުންތަކާ އަދި ރާއްޖޭގެ ދިފާއީ ކަންކަމާ މިހެން ގޮސް ވަރަށް ބައިވަރު މަސްއޫލިއްޔަތުތަކެއް އެބޭފުޅެއްގެ ބޮލުގަ އެޅިފަ އޮންނާތީވެ ކުރާ ކަމެއް. އެހެން އަޅުގަނޑު ދަންނަވާނީ އެފަދަ ގޮތްތަކާ ހިލާފަށް ގޮތަކަށް އަމަލު ކުރާ އެއްވެސް ބޭފުޅަކަށް، ވަކި ބޭފުޅެއް ނޫން، ރައީސް މައުމޫނު ވެސް، ރައީސް ނަޝީދު ވެސް، އަދި ރައީސް ވަހީދު ވެސް، އަދި ކީއްތޯ ފަހުން މަނިކުފާނު ރައީސްކަން ކުރެއްވިޔަސް އެކަން އަޅުމެން ދޭކަށް ނުޖެހޭ ރިޔާސަތުގަ ހުންނެވިޔަސް. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ތިމަރަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝަރީފް. بسم الله الرحمن الرحيم. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް.